তো হ্যালো গাইজ, চলে আসলাম আবারও তোমাদের মাঝে শর্ট রিয়াকশন ভিডিও নিয়ে। তো ওয়েলকাম টু মাই চ্যানেল ফ্যাক ম্যাজিক। চলো এরকম একটা মেয়ে যদি আমার ব্যাটার বউ হতো। रुको जरा सबर करो। काम सेरा ফেলেছেন ভাই আপনি। Imigração di. Logo me deu. শয়তানের इन बाहों में अब आने दे जादू का जादू छाने दे इन बाहों में अब आने दे जादू का जादू छाने दे है कसम तुझे ऐसे न मुझे तड़पा तू आजा मेरे I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up. I don't ever slow up, no I don't take shit. I got no love for the fakeness. ভিডিও প্রতিনিয়ত পাওয়ার জন্য লাইক করে দিন।